国际消息来关心泰国甲柬埔寨边境的冲突，双方同意为今仔日翻点过无条件停火。因若川普是普文讲，已经甲两边的头人通过电话，而且强调讲会停火是因为伊有介入。 马来西亚首相安华、泰国代理总理蒲坦甲柬埔寨总理洪马内握手斗阵协商，象征泰柬两国的边境冲突结束。由当协临时主席国马来西亚安排，泰柬两国草头人自被下晡伫吉隆坡郊区展开会谈。美国甲中国官员也参加会后，两国拢同意马上停火，意愿维持到饭店开始无条件停火。We hope that the solutions that Prime Minister Anwar just announced will set a condition for moving forward for our bilateral discussion to return to normalcy of the relationship. 洪马内指出，这场会议是爆发的衝突，互相保護30萬人失去家園。伊甲蒲坦攏伫記者會感謝馬來西亞甲美國、中國參加調解。Why continuing to protect our sovereignty and the life of our people. We agree to a ceasefire with assurance measures that it will be carried out successfully in good faith by both sides. 停火成效了后，泰柬军事指挥官自到早起7點舉行非正式會議，重新建立聯絡。8月7日，當協臨時主席國也要開駐外武官會議。暗過將鐵門戶泰柬邊境大門前，依然有數千人穿過邊境回國，雙方民眾對停火攏真歡喜，暗過煩惱空間也個變數。ก็ไม่ดีใจก็อยากให้หยุดยิงแต่ว่าเขาต้องยอมถ้าเขาไม่ยอมเราก็จะสู้จะมือเอคันเอบกี้อายุนี่ก็แพ้เอก็มันเต้นเงินเต่าเตะแพ้จีคันเอมุ้ยก็แต่เอาสงัดเงียบสั้นกูคอยจะบังสั้นใครยังเต่าเมียนปัญหาเตะเปียกบ้า 美國總統川普在宣布停火了後，透過社群平台表示，停火是因為伊的介入調停已經指示貿易團隊重啟貿易談判。中國外交部呼籲雙方透過對話協商和平解決，早日恢復邊境地區穩定。公視新聞鄭偉仁報道。